시각이 7시 1분이네. 7시 1분. 군산항 3부드라고 적혀있습니다. 제가 며칠 전에 왔던 세방 시와에 들어가는 입구죠, 입구. 네, 그래서 종료하겠습니다. 세방 시와에는 이 3부도 들어가서 바로 좌측에 있습니다. 다 바닥에 깠어요? 이렇게 까니까 문이 뒤로 가 있어서 다 신호급에상 아니에요? 신호코 엄청난 차량이 와 있습니다. 지금 앞에 대기하는 차량들이 거의 저희 사무실 차량들입니다. 쭉 지금 저기 신호코라고 써있는 그 라인을 다 내릴 건데 사무실 차량들입니다. 동환 형님 뛰셔야 돼요. 그래 장비 있어 일로 들어와. 동무야 바닥에 다 깠어. 예. 거기 앞에 그 신호코 거기다가 거기 있는 거 실을 거예요. 그러니까 저 뒤에 장비 있다니까. 이렇게 하는 건 아닌 것 같은데? 장비 얘기해줘 빨리 가서 모르잖아. 근데 공간 띄워주면 지게차가 저 엠티 찍고 뒤로 빠지면 딱 둘 다 실을 수 있는데. 지게차가 지금 잘 실는 사람인가? 머리버리 한다는 것 같은데. 동거 여기서 MT 실어? 예. 그런데 단골집이요? 넘